బెంగుళూరు వారి 18 రోజుల గీతా క్లాస్లో 5వ అధ్యాయం ఈరోజు చూడబోతున్నాము. అందరికీ స్వాగతం. స్క్రీన్ కనిపిస్తుంది కదా అందరికీ. కర్మ సన్యాస యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ. సో ఇప్పుడు కర్మయోగం చూస్తున్నాము. 3వది, 4వది, 5వది ఈ అధ్యాయాలన్నీ కూడా కర్మయోగం గురించి వివరిస్తున్నాయి మనకు. ఈ 5వ అధ్యాయం పేరు కర్మ సన్యాస యోగము. ప్రతి అధ్యాయానికి యోగం అని ఉంటుంది. ఎందుకు యోగం అనే పేరు వచ్చిందో కూడా చెప్పుకున్నాం. ఎవరికైనా గుర్తుంటే చాట్ బాక్స్ లో టైప్ చేయండి. ఈ ప్రతి యోగా అంటే కనెక్షన్ విత్ గాడ్. ఫస్ట్ పాయింట్ అది గుర్తుంచుకోండి. భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకోవడం అంటే, సంబంధం అంటే భగవత్ తత్వాన్ని మనం తెలుసుకునే స్టేజ్కి ప్రయత్నం చేయడం, వెళ్ళగలగటం. సో అంటే ఆత్మతత్వం, భగవత్ తత్వం, భగవంతుని తెలుసుకోవడం అన్నీ కూడా ఒకటే. సో ఇక్కడ యోగము అంటే అది మీనింగ్, భగవంతుడితో కనెక్షన్ అనుకున్నాం. సో ప్రతి అధ్యాయానికి యోగం అని ఎందుకు ఉంటుంది ఈ విషయం మనం చెప్పుకున్నాము. ఎవరికైనా ఏమిటి ఎందుకు యోగా అని అంటారు ప్రతి అధ్యాయాన్ని అన్నది తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. హరే కృష్ణ. ఆన్సర్ నేను చెప్తాను. ఈలోపు అర్జున ఉవాచతో ప్రారంభం. ఈ శ్లోకం చూద్దాము. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయయే తయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు అంటున్నాడు ఏమని? సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి. సో ముందేమో కర్మను సన్యసించమన్నావు, అంటే కర్మను త్యాగం చేయమని చెప్పావు. ఇప్పుడేమో మళ్ళీ ఏమో యోగం శంససి అంటే ఈ భక్తితో పని చేయాలి అని చెప్పేసి బుద్ధి యోగం అంటున్నారు కదా అని అంటున్నావు. ఈ కర్మయోగం అంటున్నావు. ఈ రెండిట్లో యచ్ఛ్రేయయేతయోరేకం, ఏది ఈ రెండిట్లో శ్రేయస్కరమో తన్మే నువ్వే నాకు బ్రూహి చెప్పు సునిశ్చితం, నిశ్చయంగా నాకు విషయాన్ని చెప్పు అంటున్నాడు. అంటే మొదట్లో నువ్వేమో మరి పనిని త్యాగం చేయాలి కర్మ అని అన్నావు, ఇప్పుడేమో భక్తితో పని చేయాలంటున్నావు. రెండిట్లో ఏది ఎక్కువ ప్రయోజనం ఉంటుందో నాకు చెప్పు అని అడుగుతున్నాడు. అంటే ఈ ప్రశ్నతో మనకేమర్థం అవుతుందంటే, అర్జునుడికి కూడా మనకు ఎలా అయితే మొదట్లో విషయం క్లియర్గా అన్ని అర్థం కావో, అర్జునుడికి కూడా డౌట్ వచ్చిందా, లేదంటే మనబోటి వాళ్ళకి క్లారిఫై చేయడానికి ఇంకా వివరంగా చెప్పమని అడుగుతున్నాడు. ఏదైనా కానీ అడిగిన ప్రశ్న ఇది. ఏదంటే ఈ ప్రశ్నలో క్లారిటీ లేకపోబట్టి విషయం గురించి ఈ ప్రశ్న అడగటం జరిగింది. సో ముందేమో పని త్యాగం చేయమన్నావు, ఇప్పుడేమో భక్తితో పని చేయమని అంటున్నావు. ఈ రెండిట్లో ఏది ఎక్కువ ప్రయోజనకరమో చెప్పు అని చెప్పి అడిగాడు. సో ఇక్కడ మనం యోగా అంటే కనెక్షన్ విత్ గాడ్. ప్రతి అధ్యాయానికి యోగం అనే పేరు ఎందుకు వస్తుంది అంటే,
నాగార్జున ప్రభుజీ భక్తి అంటున్నారు. ఆమ్, భక్తి యోగము అని ఎందుకంటున్నాము అంటే ప్రతి అధ్యాయాన్ని యోగా అంటే మీనింగ్ కనెక్షన్ విత్ గాడ్. లలితా మాతాజీ టు కనెక్ట్ విత్ గాడ్ ఇన్ సో మెనీ పార్ట్స్. కరెక్ట్. అంటే డైరెక్ట్‌గా ఇంకా మనం క్లారిటీతో చెప్పుకోవాలి అనుకుంటే, ప్రతి అధ్యాయంలో కూడా యోగం అంటే భగవంతుడితో కనెక్షన్ కాబట్టి, ఆ కనెక్షన్ పెట్టుకోవడానికి మార్గాలు ప్రతి అధ్యాయంలో కూడా చెప్పారు. కనీసం ఒక్క శ్లోకంలో అయినా చెప్తారు. నువ్విలా చేస్తే భగవంతుడిని చేరతావు, లేదా మోక్షం వస్తుంది, నా భావాన్ని పొందుతావు, నన్ను పొందుతావు. ఇలా రకరకాల మాటలతో అదే అర్థాన్ని సూచించేటట్లుగా ఈ రకంగా చేస్తే మీకు మోక్షం వస్తుంది అనేది భగవంతుడు ప్రతి అధ్యాయంలో కూడా చెప్పారు కాబట్టి, తనతో కనెక్షన్ పెట్టుకునే మార్గాన్ని చెప్పారు కాబట్టే ప్రతి అధ్యాయానికి యోగా అనే పేరు వచ్చింది. సో ఈసారి ఎవరైనా మిమ్మల్ని యోగా అంటే ఏమిటి అంటే కనెక్షన్ విత్ గాడ్ అనే సమాధానం చెప్పగలిగి ఉండాలి. అలాగే ఎందుకు భగవద్గీతలో ప్రతి అధ్యాయానికి యోగా అనే పేరు ఉంటుంది అని అడిగితే, ప్రతి అధ్యాయంలో కూడా తనను చేరడానికి లేదా మోక్ష సాధనకు భగవంతుడు మార్గాలు చెప్పారు కాబట్టి ఆ కనెక్షన్ పెట్టుకోవడానికి ప్రతి అధ్యాయానికి కూడా యోగా అనే పేరు ఉన్నది అని చెప్పాలి. సో అది ఆన్సర్. ప్రతి అధ్యాయంలో కూడా ఏదో ఒక శ్లోకం, కనీసం ఒక్క శ్లోకంలో అయినా సరే, ఒక్కొక్కసారి మోర్ దాన్ 1 శ్లోకాలు ఉంటుంది. కనీసం యూజువల్‌గా 1 శ్లోకంలో అయినా ఈ రకంగా చేస్తే మీకు ముక్తి వచ్చే మార్గము అని చెప్తారు. అందుకని బ్రూహి అంటే అర్థం చెప్పు అని. హరే కృష్ణ. సంపత్ కుమార్ మాతాజీ ప్రశ్న. ఓకే. సో ఏది ఎక్కువ ప్రయోజనంగా ఉంటుందో చెప్పమని అడిగారు. ఓకే. సో అంటే అర్జునుడి ప్రశ్న ఎలా ఉంది? మరి అసలు చెట్టు నాటడమే ఆపేయాలా? లేదంటే చెట్టుని నాటి ఆ ఫలాలు వచ్చినప్పుడు ఆ ఫలితాన్ని ఆశించకుండా ఉండటం నేర్చుకోవాలా? అని అడుగుతున్నాడు. సో ఇక్కడ మరి మనం కర్మయోగం అంటే ఏం చూసాం? మన డ్యూటీస్‌ని మనం చేస్తూ ఫలాసక్తి లేకుండా చేయగలగటం. అంటే పని వల్ల ఏ రిజల్ట్ వచ్చినా రిజల్ట్ మీద దృష్టి పెట్టకుండా పనిని సక్రమంగా చేయడం వరకే దృష్టి పెట్టి, రిజల్ట్ ఎలా ఉన్నా కూడా మనం దాన్ని సమత్వంతో ఉండి స్వీకరించడం నేర్చుకోవాలి. అంటే ఈజీ మాటల్లో క్విక్‌గా మనం గుర్తుంచుకుని అర్థం చేసుకోవడానికి మనకి ఇష్టమైన ఫలితం కలిగితే ఉబ్బిపోయి గర్వించకుండా, ఇష్టం లేని ఫలితం జరిగినప్పుడు ఉదాహరణకి లాభం వస్తే పొంగిపోవడం, నష్టం వస్తే కృంగిపోవడం చేయకుండా ఉండగలగటం. ఆ స్థితిని ప్రాక్టీస్ చేయాలి. ఆ సమత్వ స్థితిని ఇంగ్లీష్‌లో ఈక్వానిమిటీ అంటాము. తెలుగులో మనం సమత్వం అంటాం. కాబట్టి ఏది వచ్చినా కూడా సమత్వంతో ఉండటాన్ని ప్రాక్టీస్ చేయాలి. అది కర్మయోగం. సో అలా చేయగలిగినప్పుడు ఏం జరుగుతుంది? ఎందుకు అలా ఉండాలి అని మనకి డౌట్ వస్తుంది. అదేంటి హ్యాపీగా ఉండకుండా ఎలా ఉంటాం? హ్యాపీగా ఉండొద్దని కాదు, నా లాభం వస్తే ఏదో కృంగిపోమని కాదు. ఏదొచ్చినా కూడా బ్యాలెన్సింగ్ మెంటాలిటీ నేర్చుకో. బ్యాలెన్స్‌తో ఉండటం. అంటే ఆ ఎమోషన్స్ అవి లేకుండా నువ్వు ఉండటానికి ప్రాక్టీస్ చెయ్యి. ఇలా చేసినప్పుడు ఏం జరుగుతుంది అంటే నీకు కర్మబంధాలు అంటుకోవు. తద్వారా నీకు మోక్షం వస్తుంది. మన పలక క్లీన్‌గా ఉంటుంది. ఆ పలక అనేది ఒకటి ఉంది. మన కర్మబంధాలన్నీ వాటి మీద ఎక్కుతూ ఉంటాయి. ఆ పలక మీదకి ఎక్కినప్పుడు ఆ కర్మబంధాలకు తగ్గ జన్మ మళ్ళీ వస్తుంది అని మనం గుర్తుంచుకోవాలి. సో ఆ పలక మీద ఏ కర్మబంధాలు అంటకపోయినప్పుడు లేనప్పుడు మరి మోక్షానికి అది అర్హత. ఎప్పుడు పలక క్లీన్‌గా ఉంటుంది? మనం చేసిన పని మీద రిజల్ట్స్ మీద ఎప్పుడైతే వ్యామోహాన్ని, రాగాన్ని, ద్వేషాన్ని రెండిటిని కూడా లేకుండా సమత్వంతో ఉంటామో, రాగం అంటే ఏమిటి? లాభం వస్తే అబ్బా! నాకే లాభం వచ్చిందని ఆ లాభం కోసం ఎదురు చూడటం, వచ్చినప్పుడు పొంగిపోవడం, నేను గొప్పగా చేయబట్టే ఈ లాభం వచ్చిందని గర్వించడం, అది లేకుండా నష్టం వచ్చినప్పుడు ఆ నష్టాన్ని ద్వేషించకుండా, కృంగిపోకుండా ఉండటం. సో రాగము, ద్వేషము ప్రతిఫలాల పట్ల లేకుండా, అంటే ప్రతిఫలం మీద ఆసక్తి లేకుండా అన్న మాటకి ఇంకా డీటెయిల్డ్‌గా చెప్పుకోవాలి అంటే ఇది. రాగము, ద్వేషము ఏది ఉండకూడదు. లాభం వస్తే దాని మీద అత్యంత మక్కువ ఉండకూడదు. నష్టం వస్తే దాని మీద అత్యంత
ఇష్టం లేనితనం కూడా ఉండకూడదు. కాబట్టి రాగద్వేషాలను కంట్రోల్ చేసుకునే సమత్వాన్ని తెచ్చుకోవాలి. కాబట్టి ఎగ్జాంపుల్ ఏం చూపిస్తున్నారంటే అసలు పని చేయడమే మానేయాలా? అంటే ఉదాహరణకి ఇక్కడ అసలు చెట్టు అనేది నాటడం మానేయాలా? ఆ చెట్టుని నాటి ఆ ఫలితాలు వచ్చినప్పుడు ఆ ఫలితం కోసమే ఎదురు చూస్తూ ఆ ఫలితాలు వచ్చినప్పుడు విపరీతంగా అంటే పళ్ళు వదిలేసుకోమనడంలా ఇక్కడ. తీసుకో, వస్తే తీసుకో, రాకపోతే రాలేదేమిటని బాధపడుతూ ఉండకు అని చెప్తున్నారు. సో అది అందుకని పళ్ళొస్తాయా వస్తాయా అంటూ ఆలోచిస్తూ చెట్టు నాటకు. చెట్టు నాటడం వరకు నువ్వు చెయ్యి, తర్వాత ఏదొస్తే అది వస్తుంది, వస్తే తీసుకో, రాకపోతే ఊరుకో. అది అసమత్వంతో ఉండు అని సింపుల్ మాటల్లో మనకు అర్థం అవడానికి ఇది ఒక ఎగ్జాంపుల్ కర్మయోగం గురించి. అయితే అర్జునుడు ఏమడిగాడు, మరి నువ్వేమో ముందు పని చేయొద్దు అంటున్నావు, ఇప్పుడేమో భక్తితో చేయమంటున్నావు, కాబట్టి అసలు చెట్టు నాటడమే ఆపేయాలా, లేదంటే ఆ చెట్టు నుంచి వచ్చిన ఫలితాలను ఆశించడం ఆపాలా అని అడిగాడు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారంటే, శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో భగవంతుడు సమాధానం చెప్పారు. ఏమని? కర్మ సన్యాసం, భక్తితో పనిచేయడం రెండు కూడా మోక్షాన్ని కలిగిస్తాయి. కానీ రెండింట్లో కూడా పనిని త్యజించడం కంటే భక్తితో పనిచేయటం మంచిది. కాబట్టి కర్మ సన్యాసం అంటే పని త్యాగం చేయడం కానీ, పని భక్తితో పని చేయడం కానీ రెండు కూడా నీకు మోక్షాన్ని ఇస్తాయి. సో కర్మ సన్యాసము అంటే మరి పనిని త్యాగం చేయకుండా ఉండటం అంటే జ్ఞాన మార్గంలో ఉంటూ ఆ కర్మ స్టేజ్లో ఉండాలని ప్రయత్నం. భక్తితో పని చేయడం అంటే కర్మయోగం, నీ డ్యూటీస్ని నువ్వు చేస్తూనే ఈ రకంగా చేయడం భక్తితో. అంటే భగవంతుడికి కోసం చేస్తున్నాను అని, ఇదేదో నేను నా ప్రతిఫలం కోసం చేస్తున్నాను అనుకోకుండా ఇది నా బాధ్యత, నేను భగవదర్పితం అనుకుని చేస్తున్నాను, భగవత్ ప్రీత్యర్థం చేయాలి అంటే ఆయనకి నచ్చే విధంగా. అంటే భగవంతుడికి నచ్చే విధంగా అంటే ఎలా ఉంటుంది? నా ధర్మ మార్గంలోనే చేస్తా, కరెక్ట్ అయిన మార్గంలోనే పనిని చేస్తా. సో ఆ రకంగా చేయాలి. కానీ రెండింట్లో కూడా పనిని త్యజించడం కంటే భక్తితో పని చేయడమే మంచిది. సో భగవంతుడు కూడా నువ్వు పని చేయకుండా ఆ మోక్ష మార్గంలోకి వెళ్ళడం కంటే పని చేస్తూ నువ్వు మోక్షాన్ని తెచ్చుకోవడానికి ప్రయత్నించడమే మంచిది అని ఇక్కడ చెప్తున్నారు. సో అయితే ఎలా చేయాలి ఆ పని? నువ్వు ఆ కర్మ చేసేటప్పుడు ఎలా చేయాలి? డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్. అంటే నాకు అర్పించి చెయ్యి, ఆ ఫలితం గురించి నేను చూసుకుంటాను. ఏదైనా సరే నువ్వు నాకు అర్పించేసి నీ డ్యూటీ నువ్వు చెయ్యి. ఇక తర్వాత ఏమొస్తుంది దీనివల్ల అనేది అర్పించినప్పుడు ఆలోచించకూడదు. మనం ఈ ఎగ్జాంపుల్ చెప్తున్నాం, ఎవరికైనా ఏదైనా వస్తువు ఇచ్చామనుకోండి, ఇచ్చినప్పుడు ఇచ్చిన తర్వాత అది నాది నాది అనుకోవడం కరెక్ట్ కాదు. ఇచ్చిన తర్వాత అది వాళ్ళదే అవుతుంది, ఇంకా మనది కాదు. అలాగే భగవంతుడికే మనం అర్పించామంటే ఇంకా అది మనదనుకుని దాని నుంచి ఏమొస్తుందా అని ఎదురు చూడటం కరెక్ట్ కాదు. ఏదొచ్చినా సరే తీసుకోవచ్చు, కానీ ఎలా తీసుకోవాలి? ఆయన ప్రసాదం అనుకుని ఏదొచ్చినా, లాభం వచ్చినా ప్రసాదం అనుకోవాలి, నష్టం వచ్చినా ప్రసాదం అనుకోవాలి. సో ఆ రకమైన మెంటాలిటీతో సమత్వాన్ని పెంచుకోవచ్చు. సో అది చెప్తున్నారనమాట. నా కోసం అన్నట్లుగా నువ్వు చెయ్యి, నీకప్పుడు ఆ ఫలితం గురించి నేను చూసుకుంటాను. సో భక్తుడు అనేవాడు మరి ఏదైనా భగవత్ ప్రసాదం అనుకుంటాడు, ఏది చేసినా ఏదొచ్చినా. కానీ మరి ఆ భక్తి భావం లేనప్పుడు మనం ఏదైనా డబ్బు వ్యాపారం ద్వారా వచ్చిందనుకోండి, ఇదంతా నా గొప్పతనంతో నేను కష్టపడి సంపాదించుకున్నాను అనుకుంటూ ఉంటాం మనం. ఆ భగవంతుడి యొక్క దయ లేనప్పుడు మనం ఎంత కష్టపడినా ఆ లాభం వస్తుందని గ్యారంటీ లేదు. సరే నష్టం వచ్చినా భగవంతుడి దయే అనుకోవాలి. ఎందుకంటే మనకి ఏది ఎప్పుడు ఎలా ప్రాప్తం ఉండాలో భగవంతుడే ఇస్తాడనే మెంటాలిటీనే డెవలప్ చేసుకోవటమే మరి ఇక్కడ కర్మ చేస్తూ కర్మయోగము. కాబట్టి ఆ భావాలు లేకుండా ఇదంతా నేనే సంపాదించాను అనే భావం ఉండకూడదు. ఇదేమిటి ఇలా నష్టం వచ్చిందనే దుఃఖం ఉండకూడదు. ఈ భక్తుడు ఏదైనా సరే భగవత్ ప్రసాదం అనుకుంటున్నాడు. సో అది ఒక ఎగ్జాంపుల్ అనమాట, ఎలా దీనిని ఫాలో అవ్వాలి అనేదానికి.
జ్ఞేయः స నిత్య సన్యాసీ యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో జ్ఞేయः స నిత్య సన్యాసి యో న ద్వేష్టి న కాంక్షతి. సో ఎవరైతే ఈ కర్మ ఫలితాలను ద్వేషించని వాడు, కాంక్షించని వాడు, కోరుకోనివాడు. ఏది ద్వేషిస్తాం? నష్టం లాంటివి వస్తే ఇష్టం లేనివైతే ద్వేషిస్తాం ఫలితాలు. అదే లాభం, డబ్బు వస్తుంది, లాభం వస్తుంది అనుకుంటే దాన్ని కోరుకుంటాం. సో ఈ కర్మ ఫలితాలను ఎవరైతే ఈ విధంగా కావాలి అని కోరుకోరో, నష్టం వస్తే నాకు వద్దు అని ద్వేషించరో, ఏదైనా ఒకటే అంటే ఏ పరిస్థితిలో అయినా ఆ రాగద్వేషాలు లేకుండా ఎవరైతే ఉండగలుగుతారో వాడు నిత్య సన్యాసి. సన్యాసి అంటే వెళ్ళిపోయి అరణ్యంలో కూర్చుని ఒక్కడమే ఉండి ఏదో భగవంతుడి మీద ధ్యానం చేస్తున్నాం అని అనుకోక్కర్లేదు. మీరు ఎవరైతే ఇలా రోజువారీ వాళ్ళ బాధ్యతలను చేస్తూనే ఆ పని కర్మ వల్ల నువ్వు ఏదొచ్చినా నువ్వు సమత్వంతో ఉండగలిగినప్పుడు ఎవరైతే అలా ఉంటారో వాళ్ళే నిజమైన నిత్య సన్యాసులు. నిజమైన కాకపోయినా వాళ్ళే నిత్య సన్యాసులు. ఎప్పుడు కూడా ఆ సన్యాస స్టేజ్లో మైండ్ అలా ఉంది వాళ్ళకి, వైరాగ్యంతో, సమత్వంతో వచ్చిన వైరాగ్యంతో. వాళ్ళు నిర్ద్వంద్వోహి మహాబాహో అంటే అన్ని ద్వంద్వాల నుంచి వాళ్ళు విముక్తి, సుఖం బంధాత్ ప్రముచ్యతే. అన్ని బంధాల నుంచి, ఈ ద్వంద్వాల నుంచి బయటపడి ఈ భవబంధాల నుంచి విముక్తి పొందుతారు. సో ఈ శ్లోకం డైరెక్ట్గా ఇక్కడ మనకి ఈ బంధాలను తెంచుకుని మోక్షం ఎలా తెచ్చుకోవాలో ఈ శ్లోకంలో, ఇక్కడ ఈ శ్లోకం కూడా చెప్తోందనమాట. అలాంటి శ్లోకాల్లో ఇది కూడా ఒకటి. ఎవరు మోక్షం తెచ్చుకోగలరట? ఫస్ట్ లాస్ట్ 2 లైన్స్లో ఏం చెప్తున్నారు? ఇలా ఉంటే ద్వంద్వాలన్నిటి నుంచి బయటపడి ఇలాంటి వ్యక్తి భవ బంధాత్ప్రముచ్యతే, బంధాల నుంచి విముక్తి చెందుతాడు. ఆ సుఖం అంటే ఇక్కడ భౌతిక ప్రపంచపు సుఖాలు, లగ్జరీస్ కాదు ఈ సుఖం. ఇది ఆ సచ్చిత్తానందంలో ఉండే ఆనందాన్ని పొందే సుఖం. అది ఎలాంటి ఆనందం అంటే నిత్యానందం, దివ్యానందం, బ్రహ్మానందం, మహదానందం అంటూ వర్ణిస్తాం. అంటే ఏ కష్టం వచ్చినా, కష్టమని మనం అనుకునేది ఏదొచ్చినా సరే ఈ భౌతిక ప్రపంచంలో అది ఏది కూడా బాధించనంత ఆనందం ఉంటుంది. ఈ ఈ ఆ విముక్తి చెందే స్థితి వచ్చినప్పుడు, అలాంటి స్థితికి వెళ్ళగలిగినప్పుడు మనిషి ఆ నిత్యానందంలో ఉంటాడు. ఎందుకంటే ఆ సచ్చిత్తానంద తత్వమైన ఆత్మను అతను అనుభవపూర్వకంగా ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు ఆ ఆనందం ఎలా ఉంటుందో అతను రుచి చూస్తాడు. ఆ సచ్చిత్తానందాలో ఉన్న దివ్యానందం అది ఉన్నప్పుడు, ఆ ఆనందంలో ఉంటే ఇక ఏ కష్టం కూడా మనిషిని బాధించదు. ఎందుకు? అదే భగవత్ తత్వం, సచ్చిత్తానంద తత్వం. కాబట్టి అది ఇక్కడ ఆ తత్వానికి వస్తే ఎవరికైనా మోక్షం వస్తుంది. సో ఇక్కడ దాన్ని ఈజీగా ఏం చెప్తున్నారంటే, కర్మఫలాలను ద్వేషించని వాడు, కోరుకోని వాడు నిత్య సన్యాసి. కాబట్టి మహాబాహో అంటూ సంబోధిస్తూ అర్జునుడిని, మహాబాహువులున్న అర్జున, ఎవరైతే ఈ ద్వంద్వాలన్నిటి నుంచి బయటపడతారో వాళ్ళు భవబంధాల నుంచి విముక్తి చెందుతారు. ద్వంద్వాలు అంటే ఏమిటి? ద్వంద్వాలు అంటే ఆపోజిట్స్. ఈ మాట కూడా మనకి పదే పదే తర్వాత వినిపిస్తూ ఉంటుంది. సత్వరజస్తమో గుణాలు అనే మాట ఎక్కువగా మనం చూస్తూ ఉంటాము. ఈ తర్వాత నెక్స్ట్ ఈ ద్వంద్వాలు అనే మాట కూడా అప్పుడప్పుడు వింటూ ఉంటాం. ద్వంద్వాలు అంటే ఆపోజిట్స్. ఆపోజిట్స్ అంటే సుఖము, దుఃఖము, లాభము, నష్టము, శత్రువు, మిత్రుడు, అలా చలి, వేడి, ఇవన్నీ ఆపోజిట్స్. కాబట్టి ఎవరైతే ఈ ద్వంద్వాల నుంచి బయటపడ్డాడో అంటున్నారు. ద్వంద్వాల నుంచి విడవట్టం అంటే ఏమిటి? సుఖమైన, దుఃఖమైన, లాభమైన, నష్టమైన, శత్రువునైనా మిత్రునైనా సమంగా ఉండేవాడు. సుఖం వచ్చినా ఒకటే, దుఃఖం వచ్చినా ఒకటే. అంటే ఒకటే అంటే ఏ పరిస్థితుల్లో అయినా తన యొక్క సమత్వాన్ని, బ్యాలెన్స్ని కోల్పోని స్థితి.
ఎవరైతే అలా సమత్వంతో ఉండగలుగుతారో ఎటువంటి పరిస్థితుల్లో అయినా, ఏది వచ్చినా, లాభం వచ్చినా, నష్టం వచ్చినా, అలాగే శత్రువు అని, మిత్రుడని రకరకాల ఫీలింగ్స్ లేకుండా అందరి పట్ల సమత్వంతో ఉండగలుగుతారో, ఈ ద్వంద్వాల నుంచి బయటపడటం అంటే అది. సో, అలా ఉన్న వ్యక్తి భవబంధాల నుంచి విముక్తి చెందుతాడు. అంటే ఈ బంధాలు ఉండకుండా మోక్షానికి అర్హుడవుతాడు అని అర్థం. కాబట్టి మనం ఈ మెంటాలిటీ డెవలప్ చేసుకోవటానికి సాధన మన డ్యూటీస్ మనం చేస్తూనే చేయొచ్చు. అది కర్మయోగం. సో, అలా మనం మోక్ష మార్గానికి వెళ్ళొచ్చు. కాబట్టి ఎవరైతే పనులు చేస్తూనే ఆహ్, ఆ రిజల్ట్స్ మీద కోరిక, ద్వేషము, రాగద్వేషాలు లేకుండా అంటే ఆసక్తి లేకుండా ఈ ఆసక్తి లేకుండా అంటే ఇంట్రెస్ట్ లేకపోతే పనెలా చేస్తామని ఏమైనా డౌట్స్ రావచ్చు. పని చేసేది పని సక్సెస్‌ఫుల్‌గా చేయాలనే చూస్తాం. అందుకే నాకు అర్పించి చెయ్యి భగవత్ ప్రీత్యర్థం అంటే కరెక్ట్‌గా మనం అది సక్సెస్‌ఫుల్‌గా అవ్వాలనే చేస్తాం. కానీ అయితే మనకి ఈ లాభం వస్తుంది, ఆ లాభం వస్తుంది అంటూ కలలు కంటూ దాని మీదే మనసు కోరికలు పెంచుకోకుండా నష్టం వస్తే కృంగిపోకుండా ఏదొచ్చినా ఇది జరిగింది. ఇప్పుడు మనం పొంగిపోయి చేసేది లేదు, కృంగిపోయి చేసేది లేదు. నెక్స్ట్ ఏం జరుగుతుందో చూడాలి. తర్వాత కర్తవ్యం ఏమిటని చూడాలి ఎలా అయినా. తప్పదది. అలాంటప్పుడు ఈ ఫీలింగ్స్ వల్ల ఇంక మనకొచ్చేదేముంది? అన్నెసెసరీగా మన మూడ్ పాడవడం గానీ, లేదంటే మనకి గర్వాలు ఇలాంటివి పెరగడం గానీ, సో, అలా ప్రాక్టికల్‌గా చూసినా గూడా ఈ ఫీలింగ్స్ వల్ల ఈ ఆశలు, కోరికలు పెట్టుకొని చూస్తూ ఏమొస్తుందో, లాభమొస్తే ఎలా ఉంటుంది? ఇంత లాభం వస్తే ఇది ఇది చేసుకోవచ్చు, అది చేసుకోవచ్చు. ఈ ఈ అన్నెసెసరీ థాట్స్ పక్కన బెట్టి, పనిని విజయవంతంగా చేయటం వరకు మనం చేసి, ఏదొచ్చినా గూడా మనం రియాక్షన్ లేకుండా, బ్యాలెన్స్ కోల్పోకుండా సమత్వంతో ఉండటాన్ని ప్రాక్టీస్ చేయాలి. అలా ఉన్నప్పుడు అలా ఎవరైతే ఉంటాడో మరి ఫలితాల మీద విపరీతమైన కోరిక గాని, లేదంటే ద్వేషం గాని లేనివాడు కర్మఫలాల మీద వాడు నిత్య సన్యాసి. అటువంటి స్థితి తెచ్చుకోగలిగినప్పుడు ద్వంద్వాలన్నిటి నుంచి కూడా బయటపడి భవబంధాల నుంచి విముక్తి పొందుతాడు. సో, మోక్ష మార్గం ఏమిటి అంటే ఈ చాప్టర్‌లో ఇక్కడ ఇది చెప్తున్నారు. నువ్వు కర్మఫలాలను ద్వేషించకు, కోరుకోకు. ద్వేషం ఎప్పుడొస్తుంది అంటే, మనకిష్టం లేని ఫలితం వస్తే దాని మీద ద్వేషం. అంటే ఇష్టం లేనితనం. మరి ఎగ్జాంపుల్ నష్టం. కోరిక ఎప్పుడొస్తుంది? లాభం అంటే మనకి కోరిక. మంచి లాభం రావాలి. లాభం రావాలనుకోకుండా పనెలా చేస్తామంటే, అక్కడే ఫైన్ లైన్ అది. పని సక్సెస్‌ఫుల్‌గా జరగటానికి నీ ప్రయత్నం అంతా చెయ్యి. కానీ మైండ్‌లో ఎప్పుడు దాని మీద ఆలోచన. లాభం వస్తే బావుండు, లాభం వస్తే ఇది చేద్దాం, అది చేద్దాం. ఆ కోరిక పక్కన పెట్టు. నువ్వు పనిని విజయవంతంగా చేసి, లాభపూర్వకంగా చేయడానికే ప్రయత్నించు. కానీ వచ్చిన తర్వాత లాభమైనా నువ్వు రియాక్షన్స్ లేకుండా ఉండటానికి ట్రై చెయ్యి. ఆ ఆసక్తిని వదులుకుని. ఎవరైతే అలా కర్మఫలాలను ద్వేషించరో, కోరుకోరో వాళ్ళు నిజమైన సన్యాసులు, మోక్షానికి అర్హులు. ఎందుకు? ఆ అపోజిట్స్ ఏదైనా ఒకే రకంగా ఉండగలిగాడు గాబట్టి. అక్కడ పని వల్ల వచ్చే లాభమైనా, నష్టమైనా అతను ఏదైనా ఒకే రకంగా అతను ఉండగలిగాడు కాబట్టే అతను ద్వంద్వాలకు అతీతుడు. సో, ఆ రకంగా అతను బంధాల నుంచి విముక్తిని పొందాడు. సో, ఫీలింగ్స్ అనేవి ఈ రాగద్వేషం అనే ఫీలింగ్స్‌ని మనం కంట్రోల్ చేసుకోవడమే సన్యాసి వైరాగ్యము. సో, రాగము, ద్వేషము పెరగటం వల్ల ఈ మనస్సు ఈ రకరకాల ఫీలింగ్స్‌ని, ఈ భౌతిక కాలుష్యాన్ని అలవరుచుకుంటుంది. కాబట్టి రాగద్వేషాలు వదులుకోండి, కర్మ ఫలితాలను మీద సమత్వం తెచ్చుకోండి అన్న మాటకు అర్థమేమిటి అంటే, ఈ ఫీలింగ్స్ అన్నీ మైండ్‌లో పెట్టుకున్నప్పుడు మైండ్‌లో ప్యూరిటీయే ఇంక ఉండదు. మన మైండ్ అంతా గూడా రాగంతోనో, లేతే ద్వేషంతోనో ఇలాంటి వాటితో ఇలా రాగం ఏం చేస్తుంది? అటాచ్‌మెంట్ ఇస్తుంది. నా డబ్బు, నా నా బిజినెస్, నేనే గొప్పవాడిని. ఈ రకరకాల ఫీలింగ్స్ అన్నీ గూడా గర్వం గాని, మరి అహంకారం గాని ఇవన్నిటికి గూడా ఈ హ్మ్, కారణ కారణం అవుతుందనమాట. అవన్నీ బై ప్రొడక్ట్స్ ఆఫ్ దిస్ రాగం. బై ప్రొడక్ట్స్ అంటూ ఉంటారు గదా! ఇంగ్లీష్‌లో. దాని వల్ల వచ్చే ఫలితాలు కొన్నుంటాయి. అలాగే ఈ రాగం ఉండటం వల్ల ఇటువంటివన్నీ వస్తాయి. గర్వం రావచ్చు, నీకు అహంకారం రావచ్చు, అటాచ్‌మెంట్ ఎక్కువైపోవచ్చు. తద్వారా ఇక అన్నీ నాది, నాది అనుకుంటే ఇంకా, ఇంకా ఈ భౌతిక ప్రపంచానికి అటాచ్ అవుతాం.
అదే నష్టం వచ్చినప్పుడు కూడా సేమ్ థింగ్, కోపం వస్తుంది, బాధ వస్తుంది, దుఃఖం వస్తుంది, అవతల వాళ్ళ మీద ఈర్ష్య వస్తుంది, సక్సెస్ఫుల్ అయిన వాళ్ళ మీద ఇవన్నీ వస్తాయి. కాబట్టి ఏదైనా ఒకటే, మనం చేయగలిగింది ఏమిటి అంటే మన పనిని మనం సక్సెస్ఫుల్గా చేయడం మన వంతు. ఇక ఏదొచ్చినా మనం సమత్వంతో తీసుకోవాలి. నెక్స్ట్ చేయవలసిన స్టెప్ ఆలోచించుకోవాలి అనే విధానాన్ని ప్రాక్టీస్ చేసుకుంటే మనం ఆ సమత్వ స్థితిని సాధన చేయొచ్చు అని ఇక్కడ అది అది అర్థం. రాగద్వేషాలను వదులుకోవడం అంటే రియాక్షన్ తగ్గించుకోవడం, ఏది ఎలా ఉన్నా. ఈవెన్ చిన్న విషయాలు ఎవరైనా ఏదన్నా అంటే వెంటనే రియాక్ట్ అయిపోకుండా మనం ఆ ఆ రియాక్షన్స్ని తగ్గించుకున్నప్పుడు మన మనసుకే శాంతి ఉంటుంది. ఆ నెమ్మదితనం, ఆ ఆ బ్యాలెన్స్డ్ తత్వాన్ని, సమత్వాన్ని పెంచుకోవడానికి ప్రయత్నించు. తద్వారా ఈ రాగద్వేషాలు అంటే ఆ ఫీలింగ్స్ని సబ్సైడ్ చేసినప్పుడు, మనస్సును స్థిమితపరుచుకుని అలా కామ్ చేసుకున్నప్పుడు, అప్పుడు నీకు ఈ కోపతాపాలు, కల్మషాలు అన్నీ కూడా తగ్గుతాయి. ఆ స్వార్థము అన్నీ కూడా తగ్గుతాయి కాబట్టి, అలా క్రమేణా ఆ ఉన్నత స్థితికి వెళ్ళగలుగుతాం కాబట్టి, ద్వంద్వాల నుంచి బయటపడ్డవాడు భవబంధాల నుంచి విముక్తి చెందుతాడు అని చెప్పి చెప్తున్నారు. ఇక్కడ వైరాగ్యం కంటే గూడా మరి ఓకే. మాతాజీ మళ్ళీ అటెండెన్స్ లింక్ పోస్ట్ చేశారు. ఇప్పుడు ఎక్కువ మంది ఉన్నట్టున్నారు. సో, దయచేసి అటెండెన్స్ లింక్ క్లిక్ చేసి ఉంచుకోండి. తర్వాత క్లాస్ అయిన తర్వాత కొన్ని ఫిలప్ చేయొచ్చు. బట్ క్లికింగ్ మాత్రం ఇప్పుడే చేయాలి. తర్వాత వెంటనే సబ్మిట్ చేయాలి. ఈరోజే. మళ్ళీ ఈరోజు సబ్మిట్ చేయకపోతే ఈరోజు యాబ్సెంట్ వస్తుంది. కాబట్టి ఫస్ట్ ఇమ్మీడియేట్‌గా క్లిక్ చేయండి. ఓకే. సో, ఇక్కడ మరి ఒక ఎగ్జాంపుల్ చెప్తున్నారు. వైరాగ్యం అంటే అసలేమిటి అన్నదానికి. ఏమిటి ఇప్పుడు మరి బ అంటే పని పని మానేయాలా? లేదంటే హ్మ్, భక్తితో పని చేయాలా అని అడిగాడు గదా! సో, భగవంతుడేమంటున్నారు? భక్తితో పని చేసినా, మరి కర్మ సన్యసించినా ఏదైనా గూడా మోక్షం వస్తుంది. కానీ రెండింట్లో గూడా పనిని త్యజించడం, పని కర్మ సన్యాసం అంటే అసలు పని చేయకుండా కూర్చోవడం గాదు. వాళ్ళు మరి జ్ఞాన మార్గంలో ఇలా మన హ్మ్, వెళ్ళి ఆ రకంగా మోక్షాన్ని తెచ్చుకోవడం. లేదంటే అష్టాంగ యోగ మార్గం మనం చూస్తాం. ఇప్పుడు నెక్స్ట్ చాప్టర్ అదే. అలా దాంట్లో గాని అలా వెళ్ళి వాళ్ళు ఇప్పుడు మొన్నెవరో ఒకరు అడిగారు. అడవిలోకి వెళ్ళి ఒంటరిగా ఉండటం అలా అని. అది ఆ పద్ధతి ఏమిటో నెక్స్ట్ రేపటి చాప్టర్‌లో చూస్తాం. సో, అది అంటే అన్నీ వదిలేసి మనం అక్కడికి వెళ్ళి అది చేయడం. సో, అది బెటరా? పని చేస్తూనే మనం ఈ మోక్ష మార్గంలోకి వెళ్ళడం బెటరా అని అడిగాడు గాబట్టి, 2 మోక్షాన్ని కలిగిస్తాయి. కాకపోతే రెండిట్లో గూడా పనిని త్యజించడం కంటే భక్తితో పని చేయడమే మంచిది అని చెప్పి ఇక్కడ చెప్పారు. సో, అయితే ఎలా పని చేయాలి అంటే, ఆ కర్మ ఫలాలను నా కోసం నాకర్పించి చెయ్యి. ఇక ఫలితం గురించి నేను చూసుకుంటా. నీ డ్యూటీ, నీ కర్మని నువ్వు చేయడం. నీ పనిని నువ్వు చేయడం. నీ బాధ్యతను నువ్వు నిర్వర్తించడం. వచ్చేదేదైనా అది నాకు వదిలిపెట్టు. ఇక ఆ సంగతి నేను చూసుకుంటాను. అంటే నువ్వు అదేమొస్తుంది, ఇదేమొస్తుంది అని ఆలోచించకుండా నీ బాధ్యత నువ్వు నిర్వర్తించు. సమత్వంతో ఉండు అని. సో, ఇక్కడ ఒక ఎగ్జాంపుల్ చెప్తున్నారు అసలు వైరాగ్యం అనే దానికి నిజంగా మీనింగ్ ఏమిటి అని. అంబరీష్ మహారాజు గారి కథ అన్నమాట ఇది. ఇది భాగవతంలో ఒక స్టోరీ. సో, ఈ అంబరీష్ మహారాజు దుర్వాస మునిని మరి రక్షించాడు ఒకసారి. ఎందుకంటే దుర్వాస మహాముని ఒక గొప్ప ముని. ఆయన ఈ అంబరీష్ మహారాజు గారి దగ్గరకు ఆయన గొప్పతనం, అంబరీష్ మహారాజు గారు పెద్ద చాలా గొప్ప భక్తుడు. చాలా ధర్మవంతుడు. సో, ఆయన గురించి విని కొద్దిగా ఈర్ష్యతో ఈయన్ని పరీక్షిద్దాం అని చెప్పేసి వస్తాడు. అయితే ఆ రోజు ఏకాదశి ఆయన ఉపవాసం చేస్తున్నారు. సో, వచ్చిన తర్వాత మరి ఆతిథ్యం స్వీకరించమంటే, మేము స్నానం చేసొస్తామని శిష్యులతో ఆయన నదికి వెళ్తానని వెళ్ళి, ఉపవాసం అయిపోయే టైం వరకు రారు. ఆ ఉపవాసం అయిన నెక్స్ట్ డే ఏం చేయాలంటే ఏకాదశి రోజు ఒక నిర్ణీత సమయంలో ఏదైనా ఆహారం తీసుకోవాలి. ఆ నిర్ణీత సమయం దాటిపోతే భగవంతుడికి ఉపవాసం చేసిన ఫలితం ఉండదు. కాబట్టి ఆ సమయం దాటిపోతుంది. ఈ ముని ఇంకా రాలేదు. సో, ఈ రాజుగారికి గురువులు ఉంటారు గదా! ఆస్థాన గురువులు. వాళ్ళు ఆయనకు సమయం మించిపోతోంది రాజా! మీరు తీసుకోకపోతే ఇప్పుడు ఇక మీకు ఉపవాస ఫలితం ఉండదని చెప్తే ఇంకప్పుడు తప్పనిసరి అయ్యి కొద్దిగా మంచినీళ్ళు ఒక గుక్క తీసుకోవడం జరిగింది.
ఆ తర్వాత ఈ దుర్వాస మహారాజు మహాముని వచ్చి నువ్వు అతిథి రాకుండా తీసుకోవడం ఎంత తప్పు అని చెప్పి ఒక రాక్షసుని ఆయన మాంత్రిక శక్తితో సృష్టిస్తాం, ఆయన్ని అంబరీష్ మహారాజు గారి మీద వదలటం చేస్తాడు. అప్పుడు ఆ భగవంతుడు తన యొక్క భక్తుల్ని ఆయన ఎప్పుడూ రక్షిస్తూ ఉంటారు కాబట్టి ఆ అంబరీష్ ఆ రాక్షసుని ఆయన సుదర్శన చక్రంతో వధించిన తరువాత ఆ సుదర్శన చక్రం దుర్వాస మహాముని వైపు వెళ్ళడం ప్రారంభించింది. అప్పుడు దుర్వాస మహాముని ఆయన భయపడి వెంటనే బ్రహ్మదేవుడి దగ్గరికి వెళ్ళి రక్షించమంటే ఆయన నా చేతిలో ఏం లేదు, నువ్వు పరమేశ్వరుడి దగ్గరికి మహాశివుడి దగ్గరికి వెళ్ళు అంటే ఆయన శివుడి దగ్గరికి వెళ్తే శివుడు అప్పుడు నువ్వు విష్ణువు దగ్గరికి వెళ్ళు అని సలహా ఇస్తే ఆయన విష్ణువు దగ్గరికి వెళ్ళి ప్రార్థిస్తే నేను కాదు నువ్వు వెళ్ళి అంబరీష్ మహారాజునే ప్రార్థించని శ్రీ మహావిష్ణువు చెప్తే అప్పుడు అంబరీష్ మహారాజు గారి కాళ్ళ మీద పట్టం. అంబరీష్ మహారాజు అదే గౌరవంతో ఆ మునికి వెంటనే భగవంతుడికి ప్రార్థించి ఆ చక్రాన్ని వెను తీసుకోవాల్సిందిగా కోరడం, ఆ చక్రం వెళ్ళిపోవడం జరిగింది. సో అది ఆ స్టోరీ ఇక్కడ చూస్తున్నాం. సో మరి భక్తితో పని చేయడం మంచిదా, వైరాగ్య పని మానేసి అంటే అన్నిటినీ వదిలిపెట్టి ప్రాపంచిక విషయాలను ఇలా ఎక్కడికైనా వెళ్ళి తపస్సులు ఆ మార్గంలో ఉండడం మంచిదా అనే దానికి ఎగ్జాంపుల్ ఏంటంటే మరి ఇక్కడ దుర్వాస మహాముని ఎంతో జ్ఞాని, గొప్ప ముని, ఎంతో తపశ్శక్తి ఉన్న ఆయన రాక్షసుని సృష్టించగల తపశ్శక్తి ఉన్నది. కానీ మరి ఇంకా అహంకారం అనేది, రాగద్వేషాలనేది వదిలిపెట్టలేకపోయాడు కాబట్టి ఈ భక్తుడైన అటువంటి అంబరీష్ మహారాజు ఆయన మరి ఆ మహాభక్తుడు కాబట్టి రాగద్వేషాలకు అతీతుడు కాబట్టి ఆయనే మరి చివరికి ఈ దుర్వాస మహామునిని రక్షించగలిగాడు. కాబట్టి వైరాగ్యం అంటే ఏదో వెళ్ళిపోయి మనం ఆ అరణ్యంలో ఉంటూ ఆ మార్గంలో ఉన్నంత మాత్రాన వైరాగ్యం ఉన్న సన్యాసులం అవ్వము. మన పనులు మనం చేస్తూనే మనము నిత్య సన్యాసులుగా ఉండొచ్చు. యోనద్వేష్టిన కాంక్షతి నేయస నిత్య సన్యాసి. అది ఎవరైతే ద్వేషము లేదంటే కోరిక లేకుండా కర్మఫలాల పట్ల ద్వేషం కానీ కోరిక కానీ లేకుండా తన పనిని తను నిర్వర్తించేవాడే నిత్య సన్యాసి. అలా ఉన్నవాడు ఈ ద్వంద్వాలన్నిటి నుంచి ఆపోజిట్స్ లో ద్వంద్వాల నుంచి బయటపడటం అంటే ఏ ఆపోజిట్ సిచ్యువేషన్ వచ్చినా ఒకే రకంగా ఉండగలగటం. బయటపడటం అంటే రియాక్ట్ అవ్వకుండా ఉండగలిగిన వాడినే బయటపడటం అంటే దాని ఎఫెక్ట్ వాడి మీద లేదనమాట, వాళ్ళ మీద. సో సుఖమైన దుఃఖమైన లాభమైన నష్టమైన ఆ మనిషిని ఎఫెక్ట్ చేయడం లేదు కాబట్టే అతను ఆ ద్వంద్వాల నుంచి బయటపడ్డాడు అన్నాడంటే ఆ ద్వంద్వాల ఎఫెక్ట్ అతని మీద లేదు అని అర్థం. సో ఎవరైతే అలా ఉండగలుగుతారో వాళ్ళు భవబంధాల నుంచి విముక్తిని పొందుతారు అని చెప్పి చెప్తున్నారు. టైం ఆగిపోయింది ప్రభుజీ. సంపత్ కుమార్ ప్రభుజీ, కృష్ణ మనలాగా అక్కడ అందరినీ క్లాస్లో కూర్చోబెట్టి ఇక్కడ మాట్లాడుకుంటూ కూర్చోలేదు వాళ్ళు. అదే భగవంతుడికి మనకి ఉన్న డిఫరెన్స్. హరే కృష్ణ. సో ఓకే, క్వశ్చన్స్ అన్ని కూడా క్లాస్ అయిన తర్వాత మళ్ళీ అడగచ్చు, మధ్యలో మనకి బ్రేక్ రాకుండా ఉంటుంది. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే. సో భక్తితో పనిచేసేవాడు విశుద్ధాత్ముడు, మనోజయం, ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవుల్లో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసిన ఎలాంటి దోషము అంటదు. సో యోగయుక్తో విశుద్ధాత్మ, భక్తితో పనిచేసేవాడు. మరి విశుద్ధ అంటే ఏంటి? శుద్ధమైన ఆత్మ. విజితాత్మ అంటే ఆత్మను జయించినవాడు. జితేంద్రియుడు అంటే ఇంద్రియాలను జయించినవాడు. ఇంద్రియాలను జయించడం అంటే ఏమిటి? మనకు కనిపించే ప్రలోభాలన్నిటి నుంచి మనం వాటి ఎఫెక్ట్ నుంచి తప్పుకోగలగటం. ఏదైనా వస్తువు చూడగానే కావాలి అనే మోజు డెవలప్ అవ్వకుండా మనల్ని మనం కంట్రోల్ చేసుకోగలగటం. సో అది ఇంద్రియాలను జయించడం అంటే. అలాగే మనోజయం అంటే మైండ్ని కూడా కంట్రోల్ చేసుకోగలగటం. సర్వభూతాత్మ భూతాత్మ అంటే మరి అందరిలోనూ ఉన్న ఆత్మ ఒక్కటే, అందరూ కూడా భగవదంశం ఉన్న ఆత్మతోనే ఉన్నారు అనే విషయాన్ని తెలుసుకున్న వాళ్ళు
కుర్వన్నపి నలిప్యతే. వాళ్ళు ఇలాంటి మెంటాలిటీతో ఉన్నవాళ్ళు వాళ్ళు ఏ పని చేసినా కూడా వాళ్ళకి ఏ దోషము అంటదు. అంటే కర్మబంధాలు వాళ్లకు చుట్టుకోవు. ఎప్పుడు భక్తితో పని చేసినప్పుడు, భక్తితో చేయడం అంటే ఏ పని చేసినా మరి భగవదర్పితం అనుకుంటూ రిజల్ట్స్ ఎలా ఉన్నా సరే మనం ఎఫెక్ట్ కాకుండా మన పని మనం చేసుకుంటూ పోయినప్పుడు, ఆ రాగద్వేషాలను దూరంగా ఉంచగలిగినప్పుడు, విశుద్ధం అంటే మైండ్‌ని అంత క్లీన్‌గా ఉంచుకోగలిగినప్పుడు, ఈ కల్మషాలు లేకుండా మనస్సును కంట్రోల్ చేసుకొని, ఇంద్రియాలను కంట్రోల్ చేసుకొని, ఆ విశుద్ధాత్మతో ఉన్నప్పుడు, ఆ తర్వాత అందరిలో ఉన్న ఆత్మ, నా ఆత్మ ఒకటే అని తెలిసిన వాళ్ళు. అంటే దాని అర్థమేమిటి? అందరూ భగవదంశే అంటే అందరినీ సమత్వంతో చూడగలిగిన వాళ్ళు. ఒకళ్ళని ఎక్కువగా, ఒకళ్ళని తక్కువగా కాకుండా ప్రతి ఒక్కరూ గూడా భగవంతుడి యొక్క అంశ అనేటటువంటి విషయాన్ని మైండ్‌లో గుర్తుంచుకుని, అందరి పట్ల గూడా సమత్వాన్ని తో ఉండగలిగిన వాడు కర్మలు చేసినా ఎలాంటి దోషము అంటదు. ఇక్కడ 9 రకాల భక్తి మార్గాలు భాగవతంలో మనకి వివరించారు. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. శ్రవణం అంటే వినడం. సో, దీనికి ఎగ్జాంపుల్ ఏం చెప్తున్నారు? పరీక్షిత్ మహారాజ్ అనే పేరు మీరు వినే ఉంటారు. ఎవరికైనా తెలుసా? పరీక్షిత్ మహారాజ్ ఎవరో తెలిస్తే చాట్ బాక్స్‌లో టైప్ చేయండి. పరీక్షిత్ మహారాజ్‌కి భాగవతం చెప్తున్నారు. ఎవరు? సుఖదేవ మహాముని. సుఖ మహాముని ఎవరు అంటే భారతం రచించినదెవరో మీ అందరికీ తెలిసే ఉంటుంది. భారతం రాసిన వాళ్ళు ఎవరు? ఎవరైనా చెప్పగలరా? చాట్ బాక్స్‌లో టైప్ చేయగలరా? భారతాన్ని రచించిందెవరు? బేసిక్ క్వెషన్. ఇప్పుడు మనం ఈ భారతంలోనే ఇది పార్ట్ భగవద్గీత. మరి సో, వెరీ గుడ్. 1 ఆన్సర్ వచ్చింది. వ్యాసుడు. కరెక్ట్. సంపత్ కుమార్ ప్రభుజీ. వెరీ గుడ్ ప్రభుజీ. సో, ఆ వ్యాస మహాముని కుమారుడు సుఖదేవ మహాముని. సో, ఈ సుఖదేవ మహాముని పరీక్షిత్ మహారాజుకి భాగవతాన్ని చెప్పడాన్ని శ్రవణానికి ఉదాహరణగా చూపిస్తున్నారు. సో, ఆహ్, ఎవరు? పరీక్షిత్ మహారాజు ఎవరు? యాహ్! వ్యాస మహర్షి. అభిమన్యుడి కొడుకు. వెరీ గుడ్. సవితా మాతాజీ. ఎక్సలెంట్. ఓకే. సో, పరీక్షిత్ మహారాజ్ ఎవరు అంటే అభిమన్యుడి కుమారుడు. అంటే అభిమన్యుడెవరు? అర్జునుడి కుమారుడు. సో, అర్జునుడి యొక్క మనవడనమాట పరీక్షిత్ మహారాజు. సో, ఈయన కొడుకు జనమేజయ మహారాజు. ఆయనకి ఈ భారతం స్టోరీ వినిపిస్తున్నట్లుగా మనం భారతంలో చదువుతామనమాట. సో, ఆహ్, ఇప్పుడు ఈ పరీక్షిత్ మహారాజుకు ఒక వారంలో చనిపోయే శాపం వస్తుంది గాబట్టి, ఆయన చనిపోయేలోపు భగవంతుడి గురించి అర్థం చేసుకోవాలి, తెలుసుకోవాలి అనే విషయాన్ని అనే భావాన్ని వ్యక్తపరిచారు కాబట్టి, సుఖదేవ గోస్వామి, సుఖదేవ మహాముని "నువ్వు భాగవతం విను, అప్పుడు నీకు ఆ భగవంతుడిని చేరే మోక్షం వస్తుంది" అని చెప్పి భాగవతాన్ని చెప్పడం ప్రారంభించారు. సో, అందుకని శ్రవణానికి అది ఉదాహరణగా చూపించారు. కీర్తనకు మీరాబాయి. మరి ఆవిడ ఎప్పుడూ గూడా కీర్తనలు పాడుతూ ఆ రకంగా భక్తి మార్గంలో ఆవిడ మోక్షాన్ని సాధించారు. స్మరణం అంటే భగవంతుడి నామజపం. ఆ నామజపానికి ఇక్కడ హరిదాస్ ఠాకూర్ అంటే ఆయన 15వ శతాబ్దంలో చైతన్య మహాప్రభువు దగ్గరకొచ్చిన ఒక ముస్లిం మతస్థుడాయన. ఆయన భగవంతుడి మీద శ్రద్ధతో ఈ నామాన్ని జపించాలని చెప్పి నేను ముస్లిం మతస్థుడు నాకు అర్హత ఉందో లేదో అని భయపడుతూ ఆయన చైతన్య మహాప్రభు దగ్గరికి వెళ్ళినప్పుడు ఆయన ఎంతో ప్రేమగా ఆయనకు మంత్రోపదేశం చేయడం, ఈయన నిరంతరం గూడా ఆ మంత్రాన్ని జపిస్తూనే ఉండేవారు. అందుకే ఆయనకి నామాచారి అనే బిరుదు కూడా ఉన్నది. సో, ఆ హరిదాస్ ఠాకూరు గారిని ఈ స్మరణానికి ఉదాహరణగా చూపిస్తున్నారు. అలాగే పాదసేవనానికి లక్ష్మీదేవి. ఆవిడెప్పుడు గూడా మరి శ్రీ మహావిష్ణువు పాదాల దగ్గరే ఆవిడ స్థానం కాబట్టి పాదసేవనం భగవంతుడికి అంటే ఈ నవవిధ భక్తుల్లో మనకి నచ్చిన ఏ మార్గాన్నైనా మనం చూసుకోవచ్చు. పాదసేవనానికి లక్ష్మీదేవి. అర్చనం అంటే పృథు మహారాజు. ఆయన ఎప్పుడు గూడా ఇలా అర్చనలు చేయడంలో ఆయన ఆ రకంగా భగవంతుడిని అర్చించేవాడు కాబట్టి ఆయన్ని ఉదాహరణగా చూపిస్తున్నారు. వందనం అంటే
ప్రార్థన అని అర్థం. నమస్కారం 2 చేతులు జోడించితేనప్పుడు వందనం అంటాము. కానీ ఆ వందనానికి అర్థం ఏమిటి అంటే ప్రార్థనా మనస్తత్వం. సో, భగవంతుడిని ఇక్కడ ధ్రువ మహారాజుని ఎగ్జాంపుల్‌గా చూపిస్తున్నారు. ఈ ధ్రువ మహారాజు 5 సంవత్సరాలప్పుడు మరి తండ్రి ఒళ్ళో కూర్చుంటే ఆయన సవతి తల్లి కిందికి లాగివేసి, "నువ్వు" ఇది గూడా భాగవతం స్టోరీ. "నువ్వు నీ తండ్రి ఒడిలో కూర్చునే అర్హత లేదు. నువ్వు నా కుమారుడు కాదు గాబట్టి నీకు రాజ్యార్హత గాని, కూర్చునే అర్హత గాని లేదు" అంటే, మరి 5 సంవత్సరాల బాలుడు ఆ చిన్న హృదయం గాయపడి తల్లి దగ్గరికి వెళ్లి, "ఇదేమిటి నాకెందుకీ అర్హత లేదు" అంటే, "ఇది ఎవరు ఏమి చేయలేని పరిస్థితి నాయన. భగవంతుడు తప్ప నీకెవరు సహాయం చేయలేరంటే, ఆ భగవంతుడినే అడుగుతానంటూ అరణ్యంలోకి వెళ్తే తపస్సు చేస్తే భగవంతుడు ప్రత్యక్షం అవుతారని ఆవిడ చెప్తే, అయితే నేను అరణ్యానికే వెళ్తాను అంటూ వెళ్తున్నప్పుడు నారద మహాముని వచ్చి, "ఇంత చిన్నవాడివి నువ్వు వెళ్ళటం ఏమిటి? నువ్వు ఇదంతా చేయలేవు" అంటే, ఆయన ఏదైనా సరే నేను వెళ్లి అడగాల్సిందే అని అన్నప్పుడు, నారద మహాముని చెవిలో ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని చెప్పడం, ఈయన వెళ్లి ఆ మంత్రాన్ని తదేకంగా ఆ మంత్రంతో తపస్సు చేస్తూ మరి కొన్నాళ్ళు పళ్ళు అవి మాత్రమే తీసుకునేవారు. ఆ తర్వాత ఆకులు మాత్రమే తీసుకునేవారు. ఆ తర్వాత నీరు మాత్రమే తీసుకుంటూ, చివరికి ఆ నీరు కూడా ఆపి గాలి మాత్రమే తీసుకుంటూ, చివరికి ఆ గాలి కూడా తీసుకోవడం ఆపివేసి తీవ్రంగా ఆ నామంతో తపస్సు చేశారు. 6 మంత్స్‌లో భగవంతుడి దగ్గరకు అందరూ వచ్చి తీవ్ర తపస్సు గురించి మరి ఆహ్, ఒక్కొక్కసారి తపస్సులు అంత తీవ్రంగా ఉన్నప్పుడు లోకాలు గూడా కంపిస్తూ ఉంటాయని చెప్తూ ఉంటారు. అప్పుడు భగవంతుడు ప్రత్యక్షమయ్యి ఏం కావాలి అంటే, తీరా భగవంతుడు ప్రత్యక్షమైన తర్వాత పాపం ఆయనకి ఏ కోరిక లేకపోయింది. ఇక భగవంతుడి మీద భక్తితోనే ఆయన నిన్ను ప్రార్థించటానికి ఆహ్, అవసరమైనటువంటి భాష కూడా నా దగ్గర లేదు. నిన్ను స్తుతించడానికి ఆ భాషను ప్రసాదించని అడుగుతాడు. అప్పుడు భగవంతుడు ఆ భాషను ప్రసాదించిన తర్వాత, ఆయన్ను స్తుతించిన తర్వాత భగవంతుడు ఆయనకు అనుకున్నవన్నీ ఇంతకుముందు అనుకున్నవన్నీ అనుగ్రహించి, ఆయన పోయిన తర్వాత కూడా ఆయనకి ధ్రువ నక్షత్రం అని మనం చూస్తూ ఉంటాం. ఆకాశంలో బ్రైట్‌గా ఉన్న స్టార్ ధ్రువ నక్షత్రం అని చెప్తారు. ఆ ధృవతార మండలాన్ని ఆయనకిచ్చారు. ఈ ప్రపంచంలో ఉన్నప్పుడు రాజ్యాన్ని పాలించారు. ఆ తర్వాత ధ్రువ మహారాజు ఆ ధృవతార మండలానికి అధిపతి అయ్యారు. సో, అది ధ్రువ మహారాజుని వందనానికి ఎగ్జాంపుల్. దాస్యం మరి హనుమాన్‌జీని మించిన ఎగ్జాంపుల్ దాస్య భక్తికి ఇంక లేదు. ఆయన మరి శ్రీరాముడిని ఆ రకంగా సేవించారు. ఆ తర్వాత సఖ్య భక్తి అర్జునుడు, శ్రీకృష్ణుడు, అర్జునులు ప్రాణమిత్రులు కాబట్టి ఆయన ఆ రకంగా మిత్రుడుగానే భగవంతుడిని సేవించాడు. ఆత్మ నివేదనం అంటే కంప్లీట్ సరెండర్. ఇది మంచి ఎగ్జాంపుల్స్ గోపికలు. మరి వాళ్ళు కంప్లీట్‌గా వాళ్ళ యొక్క మైండ్ అండ్ అన్నీ కూడా భగవంతుడికి సమర్పించిన వాళ్ళు. గోపికలు, గోపబాలురు. వాళ్ళకి భగవంతుడు తప్ప ఇంక వేరేదేది ఏ పని చేసినా గూడా వాళ్ళ మైండ్‌లో భగవంతుడెప్పుడు ఉండేవారు. వాళ్ళ నిత్య జీవితం వాళ్ళు చేస్తూనే ఉన్నారు. అయినప్పటికీ వాళ్ళు భగవంతుడిని ఎప్పుడూ మనసులోనే వాళ్ళకు ఉండేవారు. సో, ఇంకొక ఎగ్జాంపుల్ ఏంటి అంటే బలి చక్రవర్తి. ఆయన మరి 3 అడుగుల కోసం వామన అవతారంలో భగవంతుడు రావటం, ఆ 3 అడుగులు నువ్విచ్చావంటే ఇంక నీ లోకం, నువ్వు అందరం అయిపోతాము వద్దు అని ఆయన గురువైన శుక్రాచార్యుడు సలహా ఇస్తాడు. రాక్షస గురువు ఆయన మహా సూక్ష్మగ్రాహి. ఇచ్చినా కూడా అంతటి భగవంతుడే వచ్చి నన్నడిగినప్పుడు నేను ఏమైనా పర్వాలేదు. స్వయంగా భగవంతుడే నన్నడిగినప్పుడు ఏదడిగినా ఇచ్చేస్తానని చెప్పి ఆయన అది గురువుగారు వద్దని చెప్పినా గూడా ఆయన ఇవ్వడం జరిగింది. సో, బలి మహారాజును కూడా ఆత్మ నివేదనానికి ఎగ్జాంపుల్‌గా చెప్పుకోవచ్చు. ఈ అంబరీష్ మహారాజు గారిని ఈ 9 భక్తులకు గూడా ఎగ్జాంపుల్ అని చెప్తూ ఉంటారు. ఆయన అంతటి భక్తుడని ఈ అంబరీష్ మహారాజు. సో, ఇవి నవవిధ భక్తులు భాగవతంలో మనకు ఈ 9 భక్తులు చెప్పి వీటిల్లో ఏదైనా గూడా ఫాలో అవ్వచ్చు అన్నారు. అంటే భక్తితో పని చెయ్యి అన్న మాటకు ఆ భక్తి భావాన్ని ఏ రకంగా మనం పెంచుకోవచ్చు అన్నదానికి ఈ నవవిధ భక్తి మార్గాలు సూచిస్తున్నారు. బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన
పద్మపత్రం ఇవాంభస. సో ఇలా భగవంతుడికి మనం ఫలితాలను అప్పగించి, అంటే భగవంతుడికి అర్పించి పని చేయడం అంటే ఏదొచ్చినా ఫలితం ఆయనది అనుకోవాలి. ఆయనదంటే మనం తీసుకోకుండా ఉండాలా, అప్పుడు లాభం వస్తే అని మనకి డౌట్ వస్తే తీసుకో, కానీ ఎలా తీసుకుంటాం? ప్రసాదం అనుకుని తీసుకో, భగవంతుడు ఇచ్చిన ప్రసాదం అనుకుని. అలాగే నష్టం వచ్చినా అది కూడా ప్రసాదం అనుకుని తీసుకో. లాభాన్నేమో కోరికగా ప్రసాదం అనుకుని తీసుకుని, నష్టం వస్తే ఏమో ఇది నష్టాన్ని నాకు ఇష్టం లేదు అనుకుంటాం కాదు. ఏదైనా భగవత్ ప్రసాదం అని స్వీకరించే సమత్వంతో ఉండు. అది. సో అందుకే మన పెద్దవాళ్ళు ప్రసాదం ఒక్కొక్కసారి మనకిష్టం లేని ప్రసాదాలు ఉంటూ ఉంటాయి. ఇది నాకిష్టం లేదు అంటే అది ప్రసాదం తప్పలా అనకూడదు అంటూ ఉంటారు. మీరెవరైనా వినే ఉంటారు. సో అంటే ప్రసాదం ఎలాంటిదైనా అది భగవత్ ప్రసాదం. నష్టమైన, లాభమైన. సో ఫలితాలను భగవంతుడికి అప్పగించి, ఆ ఫలితాల పట్ల ఆసక్తి లేకుండా, అంటే రాగము, ద్వేషము లేకుండా తన కర్తవ్యాన్ని, తన డ్యూటీని ఎవరైతే నిర్వహిస్తారో వాళ్ళు తామరాకు గనక నీరు పడ్డా ఎలా తడవదో, అలాగే వాళ్ళు కూడా ఈ ఈ వాళ్ళ యొక్క చర్యల వల్ల ప్రభావితులు కారు. వాళ్ళు చేసే పని వల్ల వాళ్ళకి ఏ బంధాలు అంటవు ఈ రకంగా ఉన్నప్పుడు అని చెప్పి చెప్తున్నారు. సో వాళ్ళ పలక క్లీన్‌గా ఉంటుందన్నమాట. ఎవరు? సంగం త్యక్త్వా కరోతి యః. అటాచ్‌మెంట్ లేకుండా తన డ్యూటీని తను చేసినవాడు. దేని మీద అటాచ్‌మెంటు? ఫలితాల మీద అటాచ్‌మెంట్. సో తన డ్యూటీని తను ఫలితాల మీద అటాచ్‌మెంట్ అంటే రాగద్వేషాలు. అక్కడ సంగత్వం అని మనం సాంస్క్రిట్‌లో అంటాం. తెలుగులో కూడా అనొచ్చు. సంగత్వం, అటాచ్‌మెంట్. అటాచ్‌మెంట్ అంటే ఏంటి? ఇష్టం గాని, అయిష్టం గాని. ఏదో ఒకటి. రాగం గాని, ద్వేషం గాని. సో సంగత్వం అంటే రాగద్వేషాలు. సో సంగం త్యక్త్వ, అటాచ్‌మెంట్ వదులుకుని, రాగద్వేషాలు వదులుకుని, దేని మీద? కర్మ ఫలితాల మీద. కరోతి యః. ఎవరైతే అలా రాగద్వేషాలు వదులుకుని పని చేస్తారో తన డ్యూటీస్‌ని, వాళ్ళు తామరాకు గనక నీరు పడ్డా ఎలా తడవదో, పనులు చేస్తున్నా వాళ్ళకి ఏ బంధాలు అంటుకోవు అని చెప్పి చెప్తున్నారు. సో అటాచ్‌మెంట్ వదులుకోవడం అనేది ఇక్కడ మనం కర్మబంధాలు అంటించుకోకుండా ఉండటానికి అవసరము అన్నది ఈ శ్లోకం ద్వారా మనం నేర్చుకుంటున్నాం. సో ఇక్కడ ఈ భక్తితో పని చేయడం అనే మాట వాడారు కాబట్టి కొన్ని ఎగ్జాంపుల్స్ చూపిస్తున్నారు ఈ భక్తులందరూ. మరి కీర్తనల్లో వాటిల్లో నామజపాల్లో వాళ్ళు పొందే ఆనందాన్ని. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో అన్ని కర్మలు కూడా మనస్సుతో సన్యసించడం, అది ఇక్కడ ఇంపార్టెంట్ పాయింట్. సన్యాసం అంటే అన్ని పనులు వదిలేసే కూర్చోక్కర్లేదు. ఆ మార్గం అది మోక్షాన్ని ఇస్తుంది కరెక్ట్గా చేస్తే. కానీ అదే మార్గం అని మనం అనుకోక్కర్లా. మనం అందరం గృహస్థులం, ఇంకా మనకి ఈ మార్గాలన్నీ లేవు, ఏం మోక్షం వస్తుందో అని అనుకోక్కర్లేదు. అన్ని కర్మలు కూడా మనం మనస్సుతో సన్యసిస్తే, మనస్సుతో వదిలిపెడితే, అంటే కర్మలను వదిలిపెట్టడం అంటే మనస్సుతో కర్మ ఫలితాల మీద ఆసక్తిని వదులుకున్నప్పుడు అది కర్మను మనస్సుతో సన్యసించినట్లే అర్థం. సో కర్మ సన్యాసం చెయ్యాలా లేదా భక్తితో పని చేయాలా అని అడిగాడు కదా అర్జునుడు. సో కర్మ సన్యాసం అంటే పనిని ఫిజికల్గా వదులుకోవడమే కాదు, మానసికంగా నువ్వు వాటి మీద ఆ రిజల్ట్స్ మీద రాగద్వేషాలను వదులుకుంటే అది కర్మ సన్యాసమే అని అంటున్నారు. అది ఇక్కడ మెయిన్ పాయింట్ అన్నమాట. పని చేస్తూనే పని చేయనట్లుగా ఉండొచ్చు. పని చేయనట్టుగా అంటే పని వదిలేసి సోమరిగా కూర్చున్నట్లని కాదు. ఇక్కడ పని చేసినప్పుడు కర్మబంధాలు అంటుతాయి. ఎప్పుడు మామూలుగా మనం ఆ ఫలితాల మీద ఇంట్రెస్ట్‌తో చేసినప్పుడు. కాబట్టి ఆ రాగద్వేషాలను వదులుకుని మన డ్యూటీ అనుకుని అంతవరకే మనం ఆలోచిస్తూ ఏదొచ్చినా సమత్వంతో ఉండగలిగినప్పుడు అది మానసికంగా కర్మను సన్యసించడం అవుతుంది. సో పని చేసినా మనకి ఏ బంధాలు కూడా చుట్టుకోవప్పుడు. సో అన్ని కర్మలు కూడా మనస్సుతో సన్యసిస్తే ఈ నవద్వార దేహంలో మనిషి సుఖంగా ఉంటాడు. అంటే తృప్తితో ఆ సచ్చిత్తానందంలోని ఆనందాన్ని అనుభవించే స్టేజ్‌కి వస్తాడు. మళ్ళీ సుఖంగా ఉంటాడు అంటే ఈ సంతోషంగా ఈ భౌతిక ప్రపంచపు సుఖాలు కాదు, ఆ మానసిక సంతోషము. సో అన్ని కర్మలు మనస్సుతో సన్యసించాలి. అది ఇక్కడ ఇంపార్టెంట్ పాయింట్. ఓకే. సో దేహధారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను కూడా మానసికంగా త్యజించినప్పుడు, కర్మ చేయకుండా
ఈ కర్మ చేయటానికి కారణం కాకుండా ఈ 9 ద్వారాలున్న నగరంలో సంతోషంగా నివసిస్తాడు అని చెప్తున్నారు. సో అది ఇక్కడ పాయింట్. ఏమిటంటే పని చేస్తూనే పని చేయని వాళ్ళం అవుతాం. పని చేయని వాళ్ళంటే ఇది మామూలుగా పని చేయకుండా కూర్చున్నాడని ఆ పని అట్లా కాదు. పని చేసినా ఆ బంధాలు అంటుకోకుండా మన పలకను శుభ్రంగా ఉంచుకునే స్టేజ్‌లో ఉంటాము. అంటే భవబంధాలు అంటుకోని స్టేజ్‌లో ఉంటాము. ఎప్పుడు అంటే తన రియాక్షన్స్‌ని అరికట్టుకొని ఈ రాగద్వేషాలను ఆ ఫలితాల మీద లేకుండా మనం మానసికంగా త్యజించినప్పుడు ఆ కర్మలన్నీ గూడా అప్పుడు మనకి ఈ నవద్వారాలున్న దేహం అని ఎందుకన్నారు? 9 ద్వారాలు ఏమిటి? 2 కళ్ళు, 2 ముక్కు రంధ్రాలు, నోరు 5, 2 చెవులు 7, జననాంగాలు 2, 9. అందుకని నవద్వారపురే దేహి అన్నారు. సో 9 ద్వారాలున్న ఈ దేహంలో వాళ్ళు సం సంతోషంగా ఉంటారు. సర్వకర్మాణి మనస. మనస్సుతో సన్యసించాలి. అది ఫిజికల్‌గా పని వదిలేయటం కాదు. మానసికంగా వదిలేయాలి. ఎలా వదులుతాం మానసికంగా? ఫిజికల్‌గా పనిని చేసి దాని మీద వచ్చే హ్మ్, రిజల్ట్స్ మీద మనం మానసికంగా రాగద్వేషాలను వదిలిపెట్టాలి. విద్యా వినయ ఈ సమత్వం తెచ్చుకోవాలి. సో, సమత్వం ఉన్నవాళ్ళు ఎలా ఉంటారు అన్నది ఇక్కడ చెప్తున్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునీ చైవ శ్వపాకే చ పండిత సమదర్శినః. సో, వినమ్రులైన యోగులు మరి నిజమైన జ్ఞానబలంతో విద్యా వినయాలున్న బ్రాహ్మణుడినైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా ఎవరినైనా సరే బ్రాహ్మణే గవి గోవు, హస్తిని ఏనుగు, శుని కుక్క, చైవశ్వపాకే చ అంటే ఆ మాంసం తినే వాళ్ళైనా ఎవరినైనా సరే హ్మ్. సమదర్శిన ఒకే సమదృష్టితో చూస్తారు. ఎందుకు? వాళ్ళు ప్రతి ఒక్కరిలో భగవంతుడిని చూస్తున్నారు కాబట్టి. అందుకే ఇక్కడ మరి ఈ యోగిలో గాని, జంతువులో గాని, పక్షిలో గాని అన్నిట్లో గూడా భగవంతుడిని చూపిస్తున్నారు. సో, ఈ విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుడినైనా, గోవునైనా, ఏనుగునైనా, ఎవరినైనా కుక్కనైనా వీళ్ళందరినీ గూడా ఆయన ఏం చూస్తున్నారంటే అందరికీ అందరిలోనూ భగవదంశ పరమాత్మ ఉన్నారు అన్నది చూస్తున్నాడు. పండిత సమదర్శినః అని చెప్తున్నారు. ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవ తే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. సో, ఈ ఈ రాగద్వేషాలు వదులుకోమని చెప్తున్నారు గదా! సో, ఈ రాగద్వేషాలకు కారణం ఏమిటి అన్నది ఇక్కడ చెప్తున్నారు. మనకి మరి ఈ సంస్పర్శజా భోగ అంటే ఈ ఇంద్రియాలతో ఈ భౌతిక ప్రపంచంతో కాంటాక్ట్ ఉండటం దీంట్లోనే మునిగిపోయి ఉండటం వల్లే మనం ఈ సుఖము, రాగము, ద్వేషము అనే ఫీలింగ్స్ డెవలప్ చేసుకుంటున్నాం. కాబట్టి వివేకవంతుడైన వాడు ఈ భౌతిక ఇంద్రియాలు కలిగించే సుఖాలలో, దుఃఖాలలో పాల్గొనడు. ఇవన్నీ గూడా టెంపరరీ ఆద్యంతవంతాలు అంటే ఆది, అంతం ఉన్నటువంటివి ఇవన్నీను. ఆద్యంతవంతాలు అంటే దీనికి బిగినింగ్ ఉంది, ఎండ్ ఉంది ఈ ప్రాపంచిక సుఖాలకు. ఇవేవి పర్మనెంట్ కాదు. కాబట్టి ఆ విషయాన్ని వివేకవంతుడైన వాడు గ్రహిస్తాడు గాబట్టి, ఇలాంటి ఇంద్రియాలతో సంబంధం పెట్టుకుని అవి కలిగించే ప్రలోభాలు తీర్చుకుంటూ సుఖపడుతున్నానని ఆ సుఖాల కోసం, ఆ ఆనందం కోసం తాపత్రయపడడు. అలాంటి ఆనందాలకు ఆది, అంతం ఉందని అతనికి తెలుసు కాబట్టి వివేకవంతుడికి వాటిల్లో ఆనందాన్ని చవిచూడడు అని చెప్తున్నారు. ఈ టెంపరరీ ఆనందం కోసం ప్రాకులాడడు. పర్మనెంట్ ఆనందం ఎప్పుడొస్తుంది అంటే, ఆ సచ్చిత్తానంద తత్వాన్ని, ఆత్మను, భగవంతుడిని ఎక్స్‌పీరియన్స్ చేయగలిగినప్పుడు. అందుకని దానికి ట్రై చేస్తాడు. పర్మనెంట్ ఆనందం. ఇవన్నీ గూడా టెంపరరీ. ఇదంతా అందుకే మాయ, జగమే మాయ అంటూ ఉంటాం. అంటే దాని అర్థం ఏమిటి అంటే ఇది. ఇక్కడ మరి ఈ ఆనందాలన్నీ గూడా మరి అంతే గదా! మనకేదైనా కోరిక వస్తే తీర్చుకుంటే ఆనందిస్తాము. అదేమన్నా పర్మనెంట్‌గా ఉంటుందా? వెంటనే మళ్ళీ ఇంకో కోరికొచ్చి అదేదో లేదని మళ్ళీ ఏదో దుఃఖం వస్తుంది. సో, అన్నీ గూడా ఈ మనకి ప్రలోభాలు కలిగిస్తూ ఎప్పుడు గూడా ఆనందము, దుఃఖము దాంట్లోనే ఉంటాం. ఏది గూడా పర్మనెంట్ ఆనందాన్ని ఇవ్వదు. సో, అది ఎవరికొస్తుందో అంటే
మరి ఈ తత్వాలు డెవలప్ చేసుకున్న వాళ్ళకే ఆ నిత్యానందం వచ్చేది, ఆ సచ్చితానంద తత్వం. సో ఇక్కడ ఆ టెంపరరీ సుఖాలని రైట్ సైడ్ చూపిస్తున్నారు, పర్మనెంట్ సుఖం కోసం ప్రయత్నించే వాళ్ళని లెఫ్ట్ సైడ్ చూపిస్తున్నారు ఈ చిత్రంలో. సో ఈ భౌతిక ప్రపంచపు ఆనందాలు అనుకుంటున్నాము, కానీ అవన్నీ కూడా ఏది కూడా పర్మనెంట్ ఆనందం ఇచ్చేది కాదు. ఈ ఇంద్రియాలకు ప్రలోభాలకు గురి అయ్యి ఆ ఇంద్రియాలను సంతృప్తి పరుచుకుంటే ఆనందం అనుకుంటున్నాం, అవి చివరికి ఎప్పుడు దుఃఖ కారణమే అవుతాయి అంటూ కొన్ని ఎగ్జాంపుల్స్. మరి చిన్న చేప పెద్ద చేప, చిన్న చేప కోసం వెళ్ళింది, గాలానికి చిక్కుకుంది. ఈ తుమ్మెద వెళ్ళి ఆ తామర పూలో మరి తేనె కోసం వెళ్ళి అందులో అది ముడుచుకుపోతుంది నైట్కి, అందులోనే చిక్కుకుపోయి అది అక్కడే ఇదైపోతుంది. అలాగే మరి ఈ పురుగులన్నీ కూడా అగ్ని వైపు వెళ్తూ ఉంటాయి, లైట్ల వైపు వెళ్తూ ఉంటాయి, ఒక్కొక్కసారి మరి వెళ్ళి అక్కడ మరి కాలిపోవడం జరుగుతుంది. అలాగే లేడి కూడా దానికి మ్యూజిక్ అంటే ఇష్టం. సో ఈ వేటగాళ్ళందరూ పాపం వాటిని మ్యూజిక్ ప్లే చేసి అట్రాక్ట్ చేయాలని చూస్తూ ఉంటారు. పాపం అవి వెళ్తే వాటిని చంపడం జరుగుతుంది. సో ఇంద్రియాలన్నీ కూడా కలిగించే ప్రలోభాలు ఎప్పుడు దుఃఖ కారణం అవుతాయి అన్నదానికి ఈ ఎగ్జాంపుల్స్ చూపిస్తున్నారు. భోక్తారం యజ్ఞతపసాం సర్వలోకామహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఇది ఇంపార్టెంట్ శ్లోక. అన్ని ఇంపార్టెంట్ శ్లోకసే, బట్ ఇది అంటే భగవంతుడు భో ఆయన తత్వాన్ని మరి భగవంతుడికి అర్పించి చేయమని చెప్తున్నారు కాబట్టి భగవంతుడికి అర్పించడం. భోక్తారం యజ్ఞ తపస, అన్ని అది కరెక్ట్ అయిన పద్ధతి. ఏ పని చేసినా మనం నా కోసం చేసుకుంటున్నాము, ఇది చేస్తే నాకు అది వస్తుంది ఇది వస్తుంది అనే మెంటాలిటీని అసలు ఫస్ట్ తగ్గించుకోవాలి. ఆ స్వార్థం మెంటాలిటీ, సెల్ఫిష్ నేను నేను అనే ఆ థింకింగ్ని తగ్గించుకోవడం, ఎక్స్పాన్షన్ నేర్చుకోవాలి. అందరిలో ఉన్న ఆత్మతత్వం ఒకటే. ఆ స్థితికి రావడానికి టైం పట్టినా ఇలా ప్రాక్టీస్ చేయాలి. ఫస్ట్ ఏది చేసినా ఇది మన సెల్ఫిష్నెస్, రాగద్వేషాలని వదులుకుంటూ భగవంతుడికి అర్పిస్తున్నాననే భావాన్ని మనం పెంపొందించుకోవాలి. అందుకని ఇక్కడ ఎందుకు అంటే ఏ యజ్ఞమైనా తపస్సైనా, యజ్ఞం అంటే ఏమిటి? డీపర్ మీనింగ్. యజ్ఞం అంటే అగ్ని ముందు కూర్చుని చేసేదే కాదు, దానికి ఒక డీపర్ మీనింగ్ ఉందని చెప్పుకున్నాం. ఎవరికైనా గుర్తుంటే చాట్ బాక్స్లో టైప్ చేయండి. ఇది ఒక ఇంపార్టెంట్ పాయింట్. మీకు గీతా క్లాస్లో అయ్యే లోపు యజ్ఞం అంటే నిజమైన మీనింగ్ ఏమిటి అని అడిగినప్పుడు మీరు చెప్పగలగాలి. తపస్సు అంటే కూడా నిజమైన మీనింగ్ డీపర్ ఉంది. అది ఇంకా 17th చాప్టర్లో ఇవన్నీ క్లియర్గా చూస్తాము. బట్ ఈ లోపు కూడా ఇక్కడ యజ్ఞ తపసాం అన్న మాట వచ్చింది కాబట్టి యజ్ఞ అంటే నిజమైన మీనింగ్ ఏంటి? భోక్తారం యజ్ఞ తపసాం ఎవరన్నా తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. మనం నిన్న ఈరోజు చెప్పుకున్నాము. యజ్ఞార్థాత్ కర్మణోన్యత్ర అని ఒక శ్లోకం చూసాం. యజ్ఞంలాగా కర్మం చేయాలి, అన్యత్ర వేరే రకంగా చేసావు, నా కోసం అనుకుని చేసావు అంటే యజ్ఞంలాగా చేయడం అంటే నా కోసం అన్నట్లు చేస్తే కర్మబంధాలు చుట్టుకుంటాయి అని చూసాం. సో యజ్ఞము అంటే అవర్ అసైన్డ్ డ్యూటీ. ఓకే. సంపత్ లలిత మాతాజీ, సంపత్ కుమార్ ప్రభుజీ వేదాల ఆధారంగా చేసే కర్తవ్యం. ఓకే. సో ఇద్దరు డ్యూటీ కర్తవ్యం అని చెప్పారు, కరెక్టే. అయితే ఆ కర్తవ్యాన్ని భగవంతుడికి అర్పించి చేస్తున్నాను అనుకున్నప్పుడు అది యజ్ఞం అవుతుంది. సో వేదాలు అదే చెప్పాయి కాబట్టి. అయితే ఏం చెప్పాయి అని క్లారిటీ కావాలి అనుకున్నప్పుడు భగవదర్పితంగా మన కర్తవ్యాన్ని నిర్వహించినప్పుడు, భగవదర్పితం అంటే ఏమిటి? ఆ రిజల్ట్ కూడా భగవంతుడిదే అని అనుకోవాలి. అది ఆ రిజల్ట్ కోసం చేస్తున్నామని అనుకోకూడదు. అది ఒక రియల్ యజ్ఞం చేసి, యజ్ఞం అయిన తర్వాత యజ్ఞంలో మనం అగ్నిలో అవి ఇవి వేస్తూ ఉంటారు బ్రాహ్మణులు, స్వాహ స్వాహ అంటూ. అవన్నీ వేసిన తర్వాత మనం ప్రసాదం ఆఫర్ చేస్తాము. అది భగవంతుడికి నైవేద్యం ఇచ్చి ప్రసాదం అని తీసుకుంటాం, ఆయన ఇచ్చిన ప్రసాదం. అలాగే పనిని కూడా ఆయనకు అర్పిస్తూ మనం భగవదర్పితం అనుకుంటూ చేసి, ఆ తర్వాత ఆ పని వల్ల ఏదొచ్చినా ఆయన ప్రసాదం అనేది స్వీకరించడం. దాని మీద రాగము, ఇష్టము, అయిష్టం ఏదీ లేదు. అది భగవత్ ప్రసాదం స్వీకరిస్తున్నాం. లాభం అవ్వనివ్వండి, నష్టం అవ్వనివ్వండి. అది అలా మనం పని చేయగలిగినప్పుడు, కర్తవ్యాన్ని అలా నిర్వర్తించగలిగినప్పుడు అది యజ్ఞంతో సమానం. సో అది
అంటే అర్థం ఏమిటంటే అన్ని పనులు భగవదర్పితం చేయాలి. ఎందుకంటే ఆయనే అన్నిటికీ భోక్త. కాబట్టి ఏది చేసినా భగవాన్ ఇది నీకే సమర్పిస్తున్నాను అనుకుని చేయగలగటం ఆ కర్తవ్యాన్ని. సో, అలా చేసినప్పుడు భగవంతుడికి సమర్పించి చేస్తే ఎలా చేయాలి? ఆయనకి ప్రీతి కలిగించేటట్టు చేయాలి. ఎవరికైనా ఏదైనా ఇస్తున్నప్పుడు వాళ్ళకి ఇష్టమైనదే ఇవ్వాలని చూస్తాం. వాళ్ళకి ఇష్టం లేనిది ఇవ్వాలని చూడం. సో, సమర్పించడం అంటే వాళ్ళను ఆనందపరచడానికి మనం ట్రై చేస్తాం. మనం ఇచ్చే వాటి ద్వారా. అందుకే ఇస్తాం. కాబట్టి భగవంతుడికి ఈ పనిని అర్పించినప్పుడు ఆయనకి నచ్చే విధంగా చేయాలి. భగవత్ ప్రీత్యర్థం అలా చేయడం ఏమిటి అంటే ఏదైనా అప్పుడు మనం సరియైన మార్గంలోనే చేస్తాం కాబట్టి. సో, ఇక్కడ పాయింట్ ఏమిటి అంటే భోక్తారం యజ్ఞ తపస అన్ని యజ్ఞ తపస్సులు చివరికి ఆ ఫలితాలు భగవంతుడికే చెందేది. ఆ విషయాన్ని మనం అర్థం చేసుకుని మనం ఆ రకంగా మనం స్వయంగా భగవదర్పితం అనుకుంటూ చేయగలగటం. మనం వాటి మీద వచ్చేది మనకు కావాలి అనే ఫీలింగ్స్‌ని వదిలిపెట్టి ఇది భగవదర్పితం అనుకుంటూ చేయగలగటం. ఎందుకు? ఆయనే అన్ని యజ్ఞ తపస్సులకి ఫైనల్ భోక్త, ఎంజాయర్ ఆయనే కాబట్టి. సో, భో యజ్ఞ తపస్సులన్నిటికీ చర్మభోక్త, సర్వలోక మహేశ్వరం అన్ని లోకాలకు మరి ప్రభువు భగవంతుడే. సుహృదం సర్వభూతానాం భూతాలంటే జీవరాశులు. భూతాలు కాదు జీవరాశులు. అన్ని జీవరాశులకు సుహృదం శ్రేయోభిలాషి. జ్ఞాత్వా మాం ఈ రకంగా నన్ను తెలుసుకున్నప్పుడు శాంతి మృచ్చతి ఆ భక్తుడు శాంతిని పొందుతారు అని చెప్తున్నారు. సో, అన్ని యజ్ఞ తపస్సులకు చరమభోక్త అన్నారు. సో, వీళ్ళు ఈ గోపబాలురు పాపం వాళ్ళు అన్ని తెచ్చుకున్న దాన్ని కూడా ఫస్ట్ ముద్ద భగవంతుడికి పెడుతూ ఉండేవారు. సో, అది ఒక ఎగ్జాంపుల్‌గా చూపిస్తున్నారు నిజమైన భోక్త అని. వాళ్ళు అలా వాళ్ళ ప్రతి చర్య ఆఖరికి భోజనాన్ని కూడా ముందు భగవంతుడికి సమర్పించి వాళ్ళు తీసుకుంటూ ఉండేవారు. సో, భోక్తారం యజ్ఞ తపసాం అన్న దానికి అది ఉదాహరణగా సర్వలోక మహేశ్వరుడు నిజమైనటువంటి నియంత్రకుడు. అన్ని ప్లానెట్స్ ఒక్క వాటి ఆర్బిట్‌లో ఎటూ తప్పు ఎవరి దారి వాళ్ళకుంది ఆ ప్లానెట్స్‌కి. ఒకదాని దారిలోకి ఒకటి వెళ్ళకపోగా కొంచెం గూడా ఆ దారి నుంచి అది ఒక్క మిల్లీమీటర్ గూడా అటు ఇటు వెళ్ళవు. ఏదైనా ఇంత తేడా వస్తేనే మనం భూకంపం అంటాం భూమికి. సో, తేడా వచ్చిందంటే మరి అంతా గూడా ధ్వంసం అయిపోతుంది. కాబట్టి అన్నీ ఎవరు మరి అలా కంట్రోల్ చేస్తున్నారు? ఈ ప్లానెట్స్ ఇవన్నీ గూడా ఎవరి దారిలో అవి సూర్యుడి చుట్టూ కరెక్ట్‌గా సూర్యుడు గూడా కరెక్ట్‌గా మరి ఇవన్నీ పనిచేస్తున్నాయి అంటే సర్వలోక మహేశ్వరుడు. ఆయనే నిజమైన నియంత్రికుడు. సుహృదం సర్వభూతానం మనకందరికీ గూడా భగవంతుడే నిజమైన స్నేహితుడు. ఆయన మనం ఒకసారి మనసు సిన్సియర్‌గా ఏదైనా ప్రశ్న గాని, చిన్న ప్రేయర్ గాని మనస్ఫూర్తిగా ఒక్క నిమిషమైనా మనం ఆలోచించినప్పుడు ఒక్కొక్కసారి మనకే ఆన్సర్స్ కొన్ని వచ్చినట్టుంటాయి. ఆయన అందరి యొక్క శ్రేయోభిలాషి. అంటే ఈ కష్టాలన్నీ మరి ఎందుకు ఇస్తున్నాడు భగవంతుడు అనే డౌట్ వస్తే అవన్నీ మన యాక్షన్స్‌కి వచ్చే రిజల్ట్స్. ఈ ప్రపంచపు రూల్ ఏమిటంటే ఎవ్రి యాక్షన్ హాస్ ఎన్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్ అని మనకి ఐన్‌స్టైన్ గూడా చెప్పాడు. థియరీ ఆఫ్ రిలేటివిటీలో కనుక్కున్నాడు ఆ విషయం ఇది అని. సో, ఇది మరి ప్రపంచాన్ని సృష్టించినప్పుడు కొన్ని రూల్స్ ఉంటాయి. సో, భగవంతుడు ఈ సృష్టిని పెట్టినప్పుడు అది రూలు. మన యొక్క యాక్షన్స్‌కి తగ్గ ప్రతిఫలం మనకొస్తుంది. సో, మనం ఆయనే అందరికీ మంచి బుద్ధి ఇవ్వచ్చుగా అని చాలామంది అడుగుతూ ఉంటారు. దానికి ఆన్సర్ ఏమిటి అంటే, భగవంతుడు మనకి ఈ జన్మనిచ్చి, మనసునిచ్చి, బుద్ధినిచ్చి, అన్నీ చూసి అర్థం చేసుకునేటటువంటి ఇంద్రియాలు, బుద్ధి, మనస్సును ఇచ్చి, ఈ పీల్చడానికి గాలి, తాగడానికి నీరు ఇవన్నీ అందించి, ఆయన బుద్ధి గూడా అందరికి ఒకటే చేస్తే ఇంక క్రియేషనే ఉంది, వెరైటీయే ఉంది. క్రియేషన్ అన్న సృష్టి అంటేనే వైవిధ్యం అన్నది. కాబట్టి ఆహ్, ఆహ్, ఆ మనస్సును, బుద్ధిని సరియైన మార్గంలో పెట్టే స్వాతంత్ర్యాన్ని మాత్రం మనకిచ్చారు. కాబట్టి మనం ఆ మనసును, బుద్ధిని మంచి మార్గంలో పెడతామా, చెడు మార్గంలో పెడతామా మన మీద ఉన్నది. ఆ స్వాతంత్రం మనకున్నది. కాబట్టి మంచి మార్గంలో ఉంటే మరి మోక్షాన్ని పొందగలుగుతాం. మరి మన యొక్క యాక్షన్స్ ఎలా ఉంటే దానికి తగ్గ రిజల్ట్ మనకి వస్తుంది.
సో అంతేగాని ఆయన ఎవరి చెడు ఆయన కోరుకోవడం లేదు. ఆయన అందరికీ అవసరమైనవన్నీ సమకూర్చి ఇచ్చారు. మనం దాన్ని ఏ రకంగా ఉపయోగించుకుంటున్నాం అన్నది మన మీద ఆధారపడి ఉన్నది. సో అది ఇక్కడ బ్రహ్మార్పణం 4th చాప్టర్‌లో ఉంటుంది ప్రభుజీ. అది హ్మ్. మనం 18 డేస్ క్లాస్‌లో అన్నీ చూడలేదు కాబట్టి ఆహ్, ఇక్కడ హ్మ్, ఆ శ్లోకా నిన్న మనం చూడలేదు. బట్ అది 4th చాప్టర్‌లో ఉంటుంది. లెవెల్ 2లో చూస్తాం. అన్ని శ్లోకాస్ చూస్తాం కాబట్టి. సో, ఇది నన్ను ఈ రకంగా తెలుసుకున్న వాళ్ళు వాళ్ళకి శాంతి వస్తుంది. అంటే ఆహ్, ఆహ్, ఆ సచ్చిత్తానంద తత్వంలో ఎప్పుడు నిర్మలమైన శాంతే గదా! సో, ఆ తత్వానికి వెళ్తారు. భోక్తారం భగవంతుడే సమస్త యజ్ఞాలకు, తపస్సులకు భోక్త సర్వలోక మహేశ్వరుడు స ఆహ్, సు అందరికీ శ్రేయోభిలాషి అని ఎవరైతే భగవంతుడిని అర్థం చేసుకుంటారో, ఆ రకంగా వాళ్ళు శాంతిని పొందుతారు అన్నారు కాబట్టి పీస్ ఫార్ములా అని ఇక్కడ చెప్తున్నారు. సో, భగవంతుడిని ఈ రకంగా అర్థం చేసుకోవడానికి ప్రయత్నించాలి. ఆయన మరి భోక్తారం యజ్ఞ తపస్స అన్ని యజ్ఞ తపస్సులు ఆయనే భోక్త. కాబట్టి ఏది చేసినా భగవదర్పితం అనుకుంటూ చేయగలగటం. ఆయనే అందరికీ కూడా సర్వలోకానికి గూడా మహేశ్వరుడు అన్నీ నియంత్రించేవారు. ఆయన మన యొక్క శ్రేయోభిలాషి అన్నది జ్ఞాపకం ఉంచుకుంటే మనకి శాంతి అని అంటున్నారు. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాం అనేది కూడా మనం చూడొచ్చు. ఒక్క కర్మ సన్యాస యోగం 5th చాప్టర్‌లో మనం నేర్చుకున్నది ఏంటి అంటే, జీవితంలో అన్ని కార్యకలాపాలను భగవత్ కైంకర్యంగా నిర్వహించే విధంగా మలుచుకోవాలి. సో, మనం ఏ పని చేసినా భగవదర్పితం అని మనం చేయటం. భగవదర్పితం అని మాటలతో అనుకోవడం కాదు. దాని అర్థం ఏమిటి అంటే, మనం మరి ఏది చేసినా ఆ రిజల్ట్స్ అన్నీ గూడా భగవంతుడివి అనుకుంటూ ఏదొచ్చినా ఆయన ప్రసాదంలాగా మనం సమత్వంతో స్వీకరించడం. ప్రసాదం అంటే ఇష్టము, అయిష్టం ఉండకూడదు. చిన్నప్పటి నుంచే మన పెద్దవాళ్ళు చెప్తారు. ప్రసాదం అంటే నాకది ఇష్టం లేదు అని ఇష్టం లేని ప్రసాదాన్ని అన్నప్పుడు తప్పు అలా అనకూడదు. ప్రసాదం ఎలా ఉన్నా తినాలి అంటారు. అలాగే మనం ఏ పని ఆయనకి అర్పించినా దాని నుంచి వచ్చేదే ఆయన ప్రసాదమే కాబట్టి అది మనకి లాభమైన, నష్టమైన, సుఖమైన, దుఃఖమైన మనం సమత్వంతో, ప్రసాదంతో, మెంటాలిటీతో స్వీకరించాలి అని ఇది చెప్తున్నారు. మనం అది ఇక్కడ కర్మ సన్యాస యోగం అంటే మానసికంగా కర్మను సన్యసించడం, శారీరకంగా కాదు. ఓకే. సో, బ్రూహి అంటే చెప్పు అని అర్థము. హరే కృష్ణ. సో, ఇది 5th చాప్టర్. మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.